వందనకు మీకు మన ప్రభుత్వ యేసుక్రీస్తు మీదటే మరోసారి మీ మిన్నరు వాసి ఇలా మరి యవ్వన కుశల కబుర్ నుంచి మన వాకింగ్ కాదడానికి దేవుడు మన సాయంత్రంతో మరి దేనికి వందనాకు మరి మీరందరూ సాయమైనరే, మరి మీ ఆరోగ్యం సాయమైందే, మరి మీ కుటుంబం సాయమైనరు, అందరూ మీ కుటుంబంతే మరడు మరి ఈ వెన్నరీ లైవ్ ప్రోగ్రాం ద్వారా మడు దేవుని మాట మన క్యాన్సర్ మీనట చాలామంది దానిలో రక్కులోరు మరి వాకింగ్ వచ్చారు మీనరు. మరి మీరు బెచ్చటో మరి వాకింగ్ కేంచి మరి బలపరిచిన మమ్మ అనుకుంటున్నాం. మరి నాడు కూడా మన ఓడక్కడ మరి యోవాను కుశల కబుర్ నుంచి మనడు నాడు కూడా కొన్ని మాట మనకి హంచకడ యోవాను కుశల కబురు 17వ అధ్యాయము 20 నుంచి 26 వచ్చిన వరకు మన ఓడక్కడ యోవాను కుశల కబురు 17వ అధ్యాయము 20 నుంచి 26 వచ్చిన వరకు మన ఓడక్కడ ನಾನು చదివితాను భాష బైబిల్తే మీరు కూడా మరి భాష బైబిల్ మాత్రం మీరు ఓడటం ನಾನು చదివితాను. ನನ್ನ ಈರು ಸ್ಯಾಂಕ ಮೊರ ವಾಟಮಿಲ್ಲೆ ಗೋನಿ ಈರು ನಾ ಸ್ಯಾಂಕ ಕೆತ್ತ ಮಾಟಕಿನಿ ನಮ್ತೋರಂದರು ಸ್ಯಾಂಕ ಕೂಡ ನನ್ನ ಮೊರ ವಾಟನನು ಅವರಂదరూ ఒరంకొరో కలియ మందవలే అయ్యా ನಿಮ್ಮ నాయొటే ನನ್ನ నీయొటే కలియ మందనాటు ಅವರಂదరూ కూడా ఒరంకొరో మనయొటే కలియ మందవలే ఇంజి మొరవాటనను. అలా ఓరు కలియ మందటం వల్ల ನಿಮ್ಮ ನಾನಿನ ಈ ಲೋಕತಿಗೆ ರೋಗ್ತೀನಿ ಇಂಜಿ ಈ ಲೋಕತೆ ಮಂದನವರು ನಮ್ಮಿತರು మనడు కలియ మందనాటు ఓరు కూడా ఒరంకొరో కలియ మందవలించి ನಿಮ್ಮ నానేನು గొప్ప తుంకుతాటు నన్ను కూడా ఓరిని గొప్ప తుంకుతా ನನ್ನ ఓరొకటే ನಿಮ್ಮ నా ఒకటే కలియమినాడు కాబట్టి మీరు కూడా ఒరంకొరో నిండు మనసుతోటి కలియమంతు ನಿಮ್ಮ నానేನು రోత్తిరించి ఈ లోకത്തെ మందనವರು తెలుసుకుంటానికి ನಿಮ್ಮ నానేను ప్రేమిస్తాటు ఓరిని కూడా ప్రేమిస్తు నేను. అయ్యా ఈ లోకతిని తుంగోక మున్నే ನಿಮ್ಮ నానేను ప్రేమిసి గొప్పంగా మర్యాద ఈసిమి నేను. ನಿಮ್ಮ నాకు ఇత్తోరు ఆ గొప్పతనతిని ఊడడానికి ನನ್ನ బెగ్గమంతాను అగ ఓరు కూడా నాతోటే మందవలించి ఇష్టపరుస్తున్నాను. నిజాయితీగా మందని అయ్యా ఈ లోకത്തെ నేను ఎదిరిసినోరు నేను తెలియలోరు ಗೋನಿ ನನ್ನ నేను తెలిసి మినన్ ನಿಮ್ಮ ನಾನು రోత్తి నుంచి ఊరు కూడా తెలిసి మినరు ನಿಮ್ಮ బేలంటూ నేను వరకు తోపిస్తాను ఇంకటికి నన్ను నీ గురించి వరకు తోపిస్తాను. ನಿಮ್ಮ నా పొర తాస్త ప్రేమ తిని ఓరు పొర కూడా తాసవలించి నన్ను కూడా ఓరొకటి కలి మందవలించోరే కెత్తో. మరి ఈ వాక్యం దేవుడు దీవిస్తో మనకి ఊడర మేడ దేవుడిని నమ్ముకుంటూరు శంక మరి యేసు క్రీస్తు ప్రాధాన్యతం దేవుడిని నమ్ముకుంటూరు శంక యేసు మరి ప్రాధాన్యతం కొట్టమింజరే నాడు మనం అంశం మన ఊడినాడు వాడు ఇదే మన ఊడతాడా యేసు ప్రాధాన్యతం కొట్టము. దాని తర్వాత శిశుర్కి గురించి ప్రాధాన్యతం కొట్టము. మూడోది మన ఊడుకు మరి విశ్వాసులకి గురించి ఎందుకు మరి బెచ్చు మంది దేవుడిని నమ్ముకుంటారో వారందరి గురించి ఇక యేసు ప్రభు మరి ప్రాంతం ఉన్నట్టు మనకి ఊడరమైనాడు. మరి యేసు ప్రభు ప్రాంతం తోటి మరి ఈ అధ్యాయం మొత్తము యేసు ప్రభుత్వంతో ప్రార్థన గురించి మాడు మరి ఓడుతాడు. మరి నాడు కూడా మరి విశ్వాసుల గురించి యేసు ప్రభు మరి బేల ప్రాంతం మన ఊడినాడు. ఇక మన ఊడుకు మరి మున్నే మరి 20 నుంచి 23 వచ్చిన వరకు మన ఊడుకు మరి యేసు ప్రభు బాధన గురించి ప్రాంతంతో ఎత్తుకు మరి ఐక్యత గురించి మరి అత్తవారం కూడా మన ఓడతాడా నాడు కూడా మళ్ళీ అద్దె ఓడినాడు బాధ్యతకు ఐక్యత మరి అందరూ ఒరటిగా కలిగి మందవలేం జరే మరి యేసుప్రభు ప్రాంతం తట మనకి ఓడినాడా. ఈ గూడుకు నన్న ఈరు శాంక మొరవాటమిల్ల గోని ఈరు నా శాంక కెత్త మాటకి నమ్ముతారు శాంక కూడా నన్న మొరవాట నన్ను మరి యేసు క్రీస్తుని నమ్ముతా ప్రతి వర్ణం గురించి యేసుప్రభు మున్నే ప్రాంతంగి మొత్తం ఇక ஒரு நம்தர் అందరు శాంక వండు మొరవాట నన్ను ఇదికొండు ప్రాధాన్యతంగా జరే ఇక మన ఊడరు మీరు ఒరందరూ ఒరంకొరో కలియమందవలే ఒకటి అలాగే ఓరు కలియమందటం వల్ల ನಿಮ್ಮ నాని ఈ లోకతికి రోత్తి నుంచి ఈ లోకతి మందులందరూ నమ్మితోరు మనడు కలియమందనట్టు ఓరు కూడా ఒరంకొరో కలియమందవలించి
నన్ను గొప్ప తుంగుతట్టు నన్ను కూడా గొప్ప తుంగుతాను. ఇక కలి మందటము, కలి ఇందరి ఈ పదము చాలాసార్లు వాసరమైంది. చాలాసార్లు ఆ కలి మందటము, కలి ఇత్త పదం ఇక మింది ఇతుకు మనందరూ ఒరటే, యేసుక్రీస్తు ఒకటి మనందరూ ఒరటే. ఆలికే మనందరూ మరి ఐక్యతగా మరి మందవలించారు యేసు ప్రభుగా మరి ప్రాధాన్యతకున్నాడు మనకి ఊడినాడు. నన్న ఊరొకటే నిమ్మ నావటి కలియమినాడు కాబట్టి ఊరు కూడా ఊరం కూర నిండు మనసుతోటి కలియమంతోరు. నిమ్మ నాని రోక్తి నుంచి ఈ లోకത്തെ మందును తెలుసుకున్నానికి నిమ్మ నన్ను ప్రేమిస్తా అటు ఊరను కూడా ప్రేమిస్తా. మన బెస్కత్కు ఊరం కూర కలియ మంచి ఊరన్ పట్ల మరి ప్రేమతో బిసిరు మంతాడో అస్కే ఈ లోకతోరు ఊడితోరు, ఊడి ఊరు నమ్మితోరు. అందుకే ఇంక రాస్తుందే 22-23 వచ్చిన ఒకటి రాసింది బెలెత్తుకు. నన్న ఊరొకటి నిమ్మ నావటి కలియమినాడు కాబట్టి ఊరు కూడా ఊరంకూర నిండు మనసుతోటి కలియమంతారు. నిమ్మ నాని రోత్తి నుంచి ఈ లోకత్తి మందును తెలుసుకున్నానికి నిమ్మ నాని ప్రేమిస్తాడు ఊరం కూడా ప్రేమిస్తా. ఒకటి ఇజే తప్పే మరి మర్రి అలకే సుబ్రహ్మణ్యన ఆత్మ ஒரு ಬೇಲ ಕಲಿ ಮಿನರೋ ಒರಟಿಗ ಮಿನರೋ ಬೇಲಕೋ ಆಲಿಗೆ మరి విశ్వాసత నిమ్మనన్న కూడా మరి యేసు ప్రభుని బట్టి మరి ఒరటిగా మాడు మినాడు. మరి కొరింథీ పత్రికతో మంతే బెలెత్కు ఆ గూడ్కు మరి మనడు యేసు క్రీస్తుని ఒకటి మనడు ఒరో మరి ಅವಯವ ಮಾಸಿ మనడు మినడಲ್ಲಿ ಇದಕ್ಕೆ ಬೇಲ ಎತ್ಕು ఒరండు మరి కై ఎత్తుకు ఇంకొర కాలు ఆలకే మరోరో మరి కండత్కు ఇంకొరో మరి కెవ్వు. అలా యేసుక్రీస్తుని ఒకటి మనడు మరందరడు ఉనికి సమానమే. మరి బాత భేదమే లేకుండా మనందరడు యేసుక్రీస్తుని సమానమే కాబట్టి మనడు మరి ఐక్యతగా మనం మందవాలి, కలిగి మందవాలని జరేక మరి రాసిమింది. మరి ఒరంకొర మనడు ప్రేమిసి మరి నిండు మనసుతోటి మనడు కలిగి మందవాలి, నిండు మనసుతోటి మనడు కలిగి మందవాలి. వాళ్ళకి దేవుడు మనల్ని ప్రేమిస్తా కాబట్టి మన ద్వారా ఈ లోకతరందరూ కూడా తెలుసుకుంటారు. ఈ లోకతరందరూ మన ద్వారా కూడా యేసు ప్రభువుని మరి ఈ లోకతరందరూ కూడా మరి తెలుసుకుంటారు. కాబట్టి మనడు మరి కలిగి మందటం ఇదికు ఐక్యత కలిగి మనడు మందటం, ఐక్యత కలిగి మనం మందటం సంఘంతే వాళ్ళకి బయట సమాజంతో కూడా మనడు ఐక్యత కలిగి మనడు మందవాలి. మరి మన బెస్కన మరి మందిరే తగత్తస్కే మనడు అవరంకురో మరి తిరుగుకుంటామయ్యే కానీ మరి బయట కూడా బెస్క బయట కలితస్ కూడా మనడు మరి తిరగచ్చు, అక్కడ తిరగచ్చు, మరి ప్రేమతో తిరగచ్చు. వారి గురించి మనం ప్రాంతంగా వచ్చి బెస్కత్కనా తర్వాత వారి గురించి మరి ఫోన్ తిరగచ్చు. దేవుని మాట దేవుని విషయం వారు మరి ఓరుతో మరి మీరు పంచుకుండొచ్చు. మరి ఆర్థికంగా ఇబ్బంది పెట్టారు మాత్రం కోరికి మీరు సాయం తుంగొచ్చు. మరి అన్ని విషయం మాడు మరి కలిగి మాడు తుంగవచ్చు, అన్ని విషయం మాడు కలిగి మాడు మరి తుంగవచ్చు. అందుకనే యేసు ప్రభు ఖచ్చితంగా మీరు కలిగి మందటం అందరు కలిగి మందవాలి సరే మరి ప్రార్థన తుంగరు మీరు మరి న్యాడు కూడా మాడాలి, ప్రార్థన తుంగవాలి. అసలు యేసు ప్రభు తుంగతో ప్రార్థన న్యాడు కూడా మరి నిమ్మనన్న మన ప్రాంతం మరి విశ్వాసుడికి నా మందిర మనడు యేసు ప్రభుని ఒకటి మన బేలా కలిగి వినాడు. వాడు అందరినీ సమానంగా ప్రేమిస్తాడు. ఒక విశ్వాసిగా నిమ్మనన్న మంది సమానంగా మనం ప్రేమిస్తున్నాడే మనడు మరి అందరితో కలియమంతాడే లేకపోతే కొంతమందితోనే మరి కలియమంతాడే ఇందరది మాడు ఒకసారి మరి ఆలోచన మన తుంగవాలి, మరి హృదయత మాడు మరి ఆలోచన మాడు తుంగవాలి. మన ఐక్యత బేలమిందే మన సంఘంతే మరి విశ్వాసంతో బేలమిందే ఐక్యత. అలాగే మన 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 వాసన పాస్టర్తో ఒక కుటుంబంతో బేలమిందే శాంతి సమాధానం మిందే మరి ఐక్యత మిందే ఇతది మాడు మరి ఊడవాలి. మరి అందుకని యేసు ప్రభువుగా ఐక్యత గురించి మనందరూ ఒరటిగా మరి యేసు క్రీస్తునాడు ఒరటిగా ఐక్యత మనం మందాలని సరే మరి ఇక ప్రాంతంతో మాట ఊడినాడు. మరి ఎఫెసీ పత్రిక మాట ఊడుకో దాటి ఒరటే మొత్తం బాధ్యతకు మరి ఒరటే విశ్వాసం, ఒరండే దేవుడు, మరి ఒరటే బాప్తిషము, తర్వాత ఒరటే నమ్మకము, ఇవన్నీ మంత ఒరటే సహవాసం, ఇవన్నీ మంత. అందుకనే
మన రెండే దేవుడిని మనడు ప్రేమిస్తున్నాడా, ఓరిని మనం సేవిస్తున్నాడా, ఓరిని నమ్ముకుంటాడు మనడు. మనందరూ ఒరటిగా మనడు వినడు. మనందరూ మన కలిగి మంద నమ్మకంగా మనడు యేసుక్రీస్తు మరి రెండోసారి వాదన దాకా మనందరూ మరి కలిగి మందవాలి. మనడు కలిగి మరి యేసుక్రీస్తు పెద్దటి మనడు మరి చాలా విషయం మనడు మరి తుంగొచ్చు, చాలా మనడు మరి తుంగొచ్చు. ఓని మహిమ గురించి మనం చాలా మన తుంగొచ్చు. మన కలియమందటం అత్త 3-4 రోజుల క్రితం కూడా నన్న మరి ఒక కాలేజ్ ನಾನು చదువుతాను, ನನ್ನ బైబిల్ పడిన చదువుతాను. ఆ కాలేజ్ మందని మమ్మందరము బాతనుకుంటాం ఎత్తుకు అస్కస్కి మా అందరం కలిగి బాత బైబిల్ చదవనము. మరి దాని గురించి మా అందరం మరి తిరిగికుండా వాళ్ళు జరే మరి వెరైటీ పూట మనం తిరిగికుండా జరే మమ్మందరం అనుకుంటాం. ఇదిగో దేవుటే మరి మున్నెడు దాయనకి మరి రోజు మరి ఎవరెవరికొరకు మన దూరం అవుతున్నాడు కాబట్టి అలా మందకుంటా మరి దేవుటి మనందరూ మరి దేవుటి మాట మరి గట్టిగా మనం మందటానికి మరి దేవుని విషయాన్ని మనడు మరి తిరిగోరే మరి మున్నెడు దాయనకి వాళ్ళకి ఎవరి గురించి ఎవరో ప్రాంతం ఉన్నానికి మరి జూమ్తే కలియావరించారు అనుకుంటాం. ఒకటి 2 సార్లు కలుస్తాం, మళ్ళీ కలియావరించారు మరి అనుకుంటారు వినం. కాబట్టి వీళ్ళకే మనడు మరి ఇంజోడికి మరి కరోనా వైరస్ మీదే వాళ్ళకే మరి లాక్డౌన్ కూడా కొంచెం మిందే చాలా చోటుకు మరి చాలామంది జనం అంజి మరి ప్రార్థన కుదరు. ಅದಕ್ಕైనా సరే మన కలియ మందడానికి అవకాశం ఉంది. అది బ్యాల ఎత్తుకు లోను మంజే మన ఒర గురించి ఎవరో మనడు మరి ప్రార్థన తుంగొచ్చు. వాళ్ళకే మరి ఆర్థికంగా మన సాయం తుంగొచ్చు. మన బెన బతన సాయంత్రం తలుపుకు కొంచెం మన సాయంత్రం కూర్చు. ఇలా అన్ని విషయాలకి మనడు ఐక్యతగా మంచి మరి దేవుడి పెద్ద గొప్ప వాదనకి దేవుడికి మహిమ వాదినట్టు మనడు మందొచ్చు. ఐక్యత కలిగి మరి యూనిటీగా మనడు మందొచ్చు అనమాట. అందుకని ఈ గుడికి మనడు మరి 20 నుంచి 23 వచ్చిన మన ఉడుకు మరి కలిగి మందవాళ్ళు ఒరందరూ ఒరంకొరో కలిగి మందవాళ్ళే ఒరందరూ ఒరంకొరో కలిగి మందవాలి యేసు ప్రభు మొరవాటరు మినం మరి ప్రాంతం కొర మినం. కాబట్టి నాడు మరి యేసుక్రీస్తు మనతో బాతిరిన ఎత్తుకో మనందరూ ఒక ఐక్యత కలిగి ఒక యూనిటీగా మనం మందవలించారే. ఒరంకొర మన సాయంగా మరి ఒరంకొర మన ప్రాంతంగా మరి మున్నటి దాయాలి యేసు ప్రభు మనకి మరి మనని మరి నాడు మరి తలుపును మనం మన బెస్కత్కు ఐక్యతగా మనం కలియమంతాడో అస్కే మరి సైతానికి మరి భయం అవుతుంది. మరి నేను బెస్కత్కు మనందరికీ కలిగి ఒరొట్టిగా మన ప్రాంతిస్తాడో ఒరొట్టిగా మన దేవునికి మనకు స్తుతిస్తాడో దండకు వాడతాడు మనడు అస్క సైతానికి బాధ అయితే మరి భయం అవుతుంది. మనం శోధించడానికి ఇంకా సైతానికి అవకాశం మనం అచ్చో మరి దేవుడు అచ్చో గొప్ప బలం మనకి మరి విశ్వాస జీవితతే అచ్చ మన కలియ మతుకు అచ్చో బలతిని అచ్చో మరి గట్టిగా మన మందనానికి మరి మంచి అవకాశం ఉంది. కాబట్టి మనందరూ మరి యేసు ప్రభువుని ఒకటి మన కలియ మందవాలి. అది ప్రాధాన్యమైన విషయం కావచ్చు. మరి విశ్వాసతే మరి ఒరంకొరం మన హెచ్చరిస్తారే మరి పాట పాడని విషయం అయితే తర్వాత ఆర్థికంగా సాయంత్రం విషయం అయితే మరి వెనక సాయం మరి అతని అవసరం మతుకు ఒక గంజి సాయంత్రం విషయం కాబట్టి ఈ అన్ని విషయానికి మనడు మరి విశ్వాసులకి నమ్మంజి మినడు కాబట్టి దేవుని ఒకటి మనడు ఐక్యత మనం మందవరిందిరే మరి యేసు ప్రభు మరి మనడు మన గురించి ఆ రోజు ప్రాంతంతో నాడు మనడు కూడా ఐక్యత మందవాలి. ఒకవేళ మీ సంఘంతే లేకపోతే మీ కుటుంబతే మరి విశ్వాసులకి నా మంచి కూడా ఐక్యత ఇల్లుపోతే మరి దేవుడిని ఆడు కోరను మీ తలుపు నా బాధ్యతకు దేవుట మీరు మరి క్షమాపణ తలిపి మరి ఓన బతుకు మళ్ళా ఐక్యత మందనానికి దేవుడు శాంతితో మళ్ళా ఐక్యత మందనానికి మరి శాంతి సమాధానం యేసుప్రభు మనకి ఈత మనం సమాధానం తుంగనాకే యేసుప్రభు ఈ లోకత్కు వస్తాం మనని మరి తప్పేత దేవుడికి మనని మధ్యత మంచివాడు ఐక్యం తుంగనానికి ఒరొట్టిగా తుంగనానికి వాడు ఈ లోకత్కు వస్తాం మనడు మరి యేసు మరి దేవుటగా మనడు ఒరటి ఆదనానికి సమాధానంగా మందనానికి యేసు ప్రభు ఈ లోకత్కు వాసివాడు
నీకు నాకు ಒಂದು సమాధానం ఇత్తు, నీకు నాకు ಒಂದು సమాధానం ఇత్త. కాబట్టి మనడు యేసు ప్రభునైతే ఒకటి ఐక్యత కలిగి మనడు మందవాలి. వాళ్ళకి ఇంకా మన మున్నటి కొడుకు 24 వచ్చిన కొడుకు మాడు, అయ్యా ఈ లోకతేను తుంగకు మున్నే నిమ్మ నన్ను ప్రేమిసి గొప్పంగా మర్యాద ఈసిమిని ನಿಮ್ಮ నాకు ಇತ್ತೋರು ಆ గొప్పతనతి ఊడనానికి ನನ್ನ బెగ్గమంతను అగ్గ ఊరు కూడా నాతోటి మందవరించి ఇష్టపరసనాన్ ఊడటి. ఇక మన ఉడుకు ఇక బాత మన ఊడినడుకు ఈ లోకం తుంగకు మున్నే కూడా యేసు ప్రభు మీను మరి ఈ ప్రార్థనతే మన ఉడుకు అసలు బెచ్చ గొప్ప ప్రార్థన ఎత్తుకు ನನ್ನ బెగ్గమంతాను అగ్గ ఊరు కూడా నాతోటే మందవలేంచి ఇష్టపరసనాన్ ఇతుకు మరి బెస్కెట్కి మందని బతికిని ఆ పరలోకతే నిమ్మ నన్న మందవాలింజరే యేసుప్ర ప్రాంతమును ఒకటి బెచ్చ గొప్ప మరి ప్రార్థన యేసుప్రభు తుంగుతాయిగా బాత ప్రార్థన. ఈ లోకం తుంగకు మున్నే నిమ్మ నన్ను ప్రేమిసి గొప్పంగా మర్యాద ఈసిమిని నిమ్మ నాకు ఇత్తోరు ఆ గొప్పతనతిని ఊడనంకి ನನ್ನ బెగ్గమంతను అగ్గ ఊరు కూడా నాతోటి మందవాలించి ఇష్టపరసనాన్ ಇದಕ್ಕೂ మరి విశ్వాసులకు అందరూ ఓ నమ్త ప్రతి ఒర్రో యేసు ప్రభుని గొప్పతన తీర ఓడినాకి ఒక దేవుడుగా ఓడినాకి మనడు బెగ్గమందవలే వాదన రోజుకిని యేసు ప్రభు బెగ్గమంతడో అగ్గ మన అందరూ మందవరించరే యేసు ప్రభుని కోరిక, యేసు ప్రభుని మన ప్రార్థన ఓడటి బెచ్చి నమ్మకంగా మరి ఈ మాట రాసి మరి యేసు ప్రభు ప్రాంతంతో మన ఓడినాడు. నా బెగ్గమంతను అగ్గ ఓదుగుడు నాతోటే మందవలించి ఇష్టపరసనాని జరు ప్రాంతమును మరి యేసుప్రభు బెగ్గమిన ఎత్తుకు ఉండు మరి పరలోకతో ఉండు మిను మరి నిమ్మ నన్ను కూడా ఆ పరలోక దయావలించి నిమ్మ నన్ను కూడా ఆ పరలోక శారవలించి యేసు ప్రభు మరి ప్రాంతమును అగ్గ బెస్కెట్కి మందవలించారు యేసు ప్రభు ప్రాంతమును. మరి పరలోకం దాయటం మీకు ఇష్టమేనే అనగా మరి మందటం మీకు ఇష్టమేనే. ఒకవేళ మన బైబిల్ తోడుకు మరి చివరి పుస్తకత మన తోడుకు మరి చివరి 21-22 అధ్యాయం మన తోడుకు దాటే మంతే మరి ప్రకటన గ్రంథం దాటే మంతే మరి పరలోకం బేలమంతే అగ్గ మరి బేలమాడు మంతాడు బేలమాడు జీవిస్తాడు ఇంజలక మంతే అగ్గ మంతే మరి ఆ పరలోకం మన దాయాలకు మన బాత్తంకోవాలి మనడు బతన ఈదవాలి దేవుడికి, లేకపోతే మనడు బతన మంచి పని దుంగవాలి మనడు, లేదా మంచి బతన తోతవాలి మనడు. మనకు బాత మంచి ఇల్లే మంచి తోతనకు బాత ఇల్లే భార్యకు మరి బైబిల్ కెచ్చరమైందే మరి అందరూ పాపం తుంగి మీనారు అని జరిగి కెచ్చరమైంది. అలాగే మరి బైబిల్ తింది బాధ్యతకు మరి పాపం వలన బాత వస్తే మరి సావిందినది వస్తే కానీ యేసుక్రీస్తు కృప దయ వల్ల మనకి మరి బెస్కెట్కి మందని బ్రతుకు మనకు వస్తే ఏం జరే మరి ఆశీర్వాదం. బెస్కెట్కు మరి మొట్టమొదటి మనసు మరి పాపం తుంకుతుండో ఆ రోజు మరి సావిందినది వస్తే ఊరి ద్వారా ఈ లోకత మందని ప్రతి ఒర్రంకి సావిందినది వస్తే మరి ఆ సావు నుంచి బేన రచించిన మరి బేనో మీనో ఎత్తుకు మరి బేనో ఇల్లో ఈ లోకతే ఉర్రో కూడా నీతిమంతుడైన ఇల్లో ఉర్రో కూడా మంచివాడి ఇల్లో మందిల్లో మరి అందరూ ఒకటే మరి పాపం ఎందునది మత్తే. అందుకని ఆ దేవుడే ఈ లోకతికి వాదవలసి వస్తే ఓండు ఈ లోకతికి వాసి ఒక మనిషిగా ఉండు ఈ లోకతి పుట్టి ఒక దేవుడిగా ఒక మనిషిగా ఉండు జీబీసి మరి 33 సంవత్సరాలు ఉండు మంచి ఉండు కెత్తాటగే మున్నే రాసి మత్తటిగే ఉండు ఈ లోకతికి వాసి ఉండు మరి నీ శంక మన శంక అందరి శంక ఉండు ఆ శిరతపురం నెత్తురు కారుస్తూ అది శుభ్రమత్త నెత్తురు మరి ఆ నెత్తురుతోటే మరి మన పాప అంతా నొరుతాం మరి బెస్కెట్కి మందని బతుకోండి మనకి ఇస్తాం నిమ్మ నన్ను అర్థం సిచ్చ ఓండు అరత్తోక మరి నీ జాగ్రత్త నా జాగ్రత్త ఓండు డొల్లి ఎత్తావు ಒಂದು ಸಮ ತುಂಬ್ತರು ಒಂದು ಮళ్ళీ ಗಿರಿಡಿ 3 రోజు ಒಂದು ತ್ಯಾತ್ತು ಒಂದು ಮಲ್ಲ ದಿಮ್ಮಿರ್ತಾವ ಪರ್ಲೋಕం ದಿಮ್ಮಿರ್ತಾವ ಒಂದು ಮಲ್ಲ మరి వాదన దేవుని ఓడి మినం
మరి ఆ బిస్కెట్కి మందని బతికి అందడానికి ఆ పరలోకం దాయానికి మన బాత్తంగా వారెత్తుకు మరి నీ పాప నా పాప మనడు ఒప్పుకొంచి మనడు దేవుడిగా మనడు ఒప్పుకొంచి మరి క్షమాపణ మనం తలిపి ఓండే దేవుడిని జరు మనడు మన పవిట మనడు ఒప్పుకొట్టుకు మనడు మరి మనడు రక్షణ పొందుతాడు. మనడు ఆ పాపత నుంచి, ఆ సైతాన్ నుంచి, తర్వాత మనకు వద్ద సాగు నుంచి, నరకం నుంచి మనడు మరి తప్పిసి బరుతాడు. మరి బిస్కెట్కి మందని బతుకు మన ఎత్తాడు, ఆ పరలోక మన దిగుతాడు. అందుకని యేసు ప్రభువుల ప్రాంతంతో బాధితుకు ನನ್ನ ಬೆగ్గಮಂತಾನೋ ಆಗ ಊರು ಕೂಡ నాతోటే మందవలించి ఇష్టపరుస్తున్నాను ఒకటి. మరి దేవుడు బెగ్గమంతాడో అగ్గ మరి నిమ్మనన్న మందవలించడం ఉండి ఇష్టమల్ల మనకి ఇష్టమల్ల. మరి చాలామంది అనుకుంటున్నారు వేళ ఈ లోకత నన్ను సంపాదిస్తాను కాబట్టి చాలా నన్ను ఈ లోకతే మంతరించాలని అనుకుంటున్నారు వేళ. చాలామంది అనుకుంటున్నారు వేళ ఒకవేళ నాకు పెద్ద బిల్డింగ్ ఉంది కాబట్టి ఈ బిల్డింగ్ నన్ను మంతరించరు. లేదా చాలామంది మరి భూమి మీదే లేకపోతే మాకు డబ్బు మీద ఇంజరే ఆస్తి మీద అంతస్తు మీద అనుకుంటున్నారు వేళ. కానీ తెలిసే మరి బేదో రోజు ఇవన్నీ మనకు వేడకయ్యో. మన మందని లోన్ కూలి అయితే మన మందని డబ్బుకు మనం ఆస్తి సంపద బాత మనం మన వయసు అంత ఆస్తి అయితే మన డొల్లి అవుతాడు. మన బేదో రోజు మన డొల్లి అవుతాడు. డొల్లి ఎత్తస్కే మన నిమ్మనన్న బెగ అంజనాడు బెగదవుతాడు. బెస్క మీరు తెలుసుకుంటారే మరి ఒకవేళ దేవుటకు దారించడం మీకు మిందే మత్కు మరి యేసు ప్రభుకెత్తాం నన్నే మరి అరియాసి మీద అందరికెత్తాం, నన్నే నిజంకెత్తనోడు అందరికెత్తాం, నన్నే పానం ఈదనోడు ఆసి మీద అందరికెత్తాం. ఓ నమ్ముతోడు మరి బిస్కెట్కి ఓన్ బతికితో ఓన్ డొల్లి అన్నావు కానీ ఓన్ డొల్లి ఎత్కన ఓని ఆత్మ బిస్కెట్కి మరి పరలోకతే మంతే పరలోకతే మరి బిస్కెట్ బతికి తింజారు యేసు ప్రభుకెత్తాం. కాబట్టి మరి యేసు ప్రభు కోరతాట ఇష్టపడతాటుగా ఓండు మందని జాగ్రత్త ఓండు మందనగ్గ నిమ్మ నన్న దాయానికి ఇష్టపరుస్తున్నాడే. ఒకవేళ అలా ఇష్టపడతకు దేవుని పొందనాకు. ఒకవేళ నిమ్మ కూడా దేవుడికి దావరించడం మంచి. ఒకవేళ దేవుడిని నమ్మకుండా నేను మిననే ಅದಕ್ಕೆ ದೇವಟ ನೀವು ತಿರೇನೋ ಬಾತಿತ್ಕು ನ್ಯಾಂಡು ಓನವಟ ನಿಮ್ಮ ವಿಶ್ವಾಸ ತಾಸ ಓ ನಿಮ್ಮ ಅಂಗೀಕರಿಸಿದ దేవుడిని తిరేను. ఒకవేళ ನಿಮ್ಮ ಅವರನ್ನು అంగీకరిಸ್ಕು ఓనవట ನಿಮ್ಮ విశ్వాసం తాస్కు మరి యేసు ప్రభు నేను రక్షిస్తావు. మరి ఆ పరలోకతే ఓడు మందని చోటిని ఓడు మందని జాగతే మరి మన అందరడు మంతాడు. అందుకనే ఈ కెచ్చన బ్యాలెన్స్ ప్రాంతం ఎత్తుకు నన్న బెగ్గమంతాను ఆగా ఓరు కూడా ఎత్తుకు విశ్వాసులు కూడా దేవుడి నమ్ముతారు. అందరూ కూడా నాతోటే మందవాలని జరి ఇష్టపరుస్తున్నాను. బెచ్చ గొప్ప భాగ్యం మరి యేసు ప్రేమతోటే దేవుడితోటే మరి మనసుకు మందటం ఎత్తుకు బెచ్చ గొప్ప మరి భాగ్యం. నిజంగా మరి యేసు ప్రేమ అన్నాడు మరి బెచ్చుకో వందనా మనకి ఎత్తవాలి మరి దండాకు మనకి ఎత్తవాలి మరి ఎత్తుకు ఓండు మందని జాగాతే ఓండు మందని ఆ పరలోకతే నేను నాన్న కూడా ఓనితోటి ఓడినాకి ఉండు ఇష్టపరచును అగ్గ మరి ఈ లోకత తీస్తున్నాడు అగ్గ మన్నాడు కానీ బిస్కెట్కి మందని బతకగ మంది అగ్గ మనకి మరి మరి డొప్పేస్తావు కరివేస్తావు అగ్గ బాధ కష్టం బాత మన్నం ఏడుపు బాత మన్నా అగ్గ మరి బిస్కెట్ కన్నా మరి యేసు ప్రభు సుతీసోరే ఉనకు దండా వాటరే మనాడు మరి పదా పాడురగా మరి బిస్కెట్కి మడగమంతాడు మీరు చదవటి మరి చివరి పుస్తకం మీరు చదవటి 21-22 అధ్యాయం మీరు చదవటి. మరి దేవుడి మందని జాగ్రత్త మరి నేను మరి ఊడనానికి మనం కూడా దహాన్ని కొండి ఇష్టపరుస్తున్నాం మరి దేవుడికి మనం వందాలి. ఇక మున్నటి కొడుకు నిజాయితీగా మందని అయ్యా ఈ లోకத்தை నేను ఎదిరిస్తున్నారు నేనేನು తెలియలోరు ಗೋನಿ నన్ను నేను తెలిసి మినను ನಿಮ್ಮ ನಾನು ರೋತ್రించి ఈరు కూడా తెలిసి మినరు ನಿಮ್ಮ ಬೇಲಂಟోనే ఊరికి తోపిస్తాను ఇంకటికి
ನನ್ನ ನೀ ಗುరించి ಅವ್ರಿಗೆ ತೋಪಿಸ್ತಾನೆ ನಿಮ್ಮ ನಾ ಪೊರೋ ತಾಸ್ತ ಪ್ರೇಮತಿನ ಓರು ಪೊರೋ ಕೂಡ ತಾಸವಾಲೆಂಜಿ నన్ను కూడా ఒకటి కలిగి మందవలింజరే కెత్తో. ఇక మన ఉడుకు మరి దేవుడి ప్రేమతిని మనం తెలుసుకుంటాం. నేను బ్యాలంటోను వారికి తోపిస్తాను ఇంకడికి నన్ను నీ గురించి వారికి తోపిస్తాను ನಿಮ್ಮ నా పొరో తాస్త ప్రేమతిని ఓరి పొరో కూడా తాసవలేంజి నన్ను కూడా ఒకటి కలిగి మందవలింజరే కెత్తో. ఇక మన ఉడుకు మరి దేవుడి ప్రేమ గురించి మరి ఏసు క్రీస్తుని ఒకటే ಬೇರೆ ಪ್ರೇಮ ಮತ್ತು ಅವರವಟೆ ತಪ್ಪೆತ್ತ ದೇವಟೆ ಅವಟೆ వాళ్ళకి ఏసు క్రీస్తుని ಬೇರೆ ప్రేమ ಮತ್ತು అలాంటి ప్రేమతని మరి నమ్తా మరి విశ్వాసకిని పొర తాస ఇంజరే మరి యేసు ప్రభు ప్రాంతం మండి గూడర మినడు మరి దేవుటే సేవ బాధ్యతకు మరి ప్రేమించటమే. దేవుడు మనల్ని ప్రేమిస్తా కాబట్టి ఉండు ఈ లోకత్ಕೊಂಡು దిగి వద్దు. దేవుడు ప్రేమిస్తా కాబట్టి నీ పొర నా పొర ప్రేమ తాస్తా కాబట్టి ఓండు ఈ లోకతే చాలామంది వారిని మరి నమ్మిలోవారుగా మంత్రులుగా తెలిసి కూడా వాళ్ళకే వానికి వ్యతిరేకంగా మంత్రులు తెలిసి కూడా ఉండు ఈ లోకత్ಕೊಂಡು వాసి మన పొర ఉండు ప్రేమ తోపిస్తూ. అందుకే రాసిమిందిగా ఈ లోకం నిన్ను ఎదిరిసినవారు నిన్ను తెలియలేరు. ఎదిరిసినవారు మంతురు నీ గురించి వారు తెలియదేవా అతకని సరే వారిని ప్రేమిస్తా గోని నన్ను నేను తెలిసి మినను నిమ్మ నన్ను రోత్తి నుంచి ఈరు కూడా తెలిసి మినరు జరే మరి యేసు ప్రభు రోజు ప్రాంతములు వాని ప్రేమ అదే ప్రేమ తిని మరి మనపురో కూడా నేటి వరకు కూడా తాసాయం జరే యేసు ప్రభు ప్రాంతములు మరి మనం ఉడతాడా మరి మొదటి 2 విషయం మనం ఉడతాడా 3 విషయం మొత్తం ఉడతాడా మనడు ఒకటి ఐక్యత కలిగి మనం అందటం. రెండవది మరి యేసు ప్రభుని మందని జాగ్రత్త నిమ్మనన్న మందటం ఆ పరలోకతే నిమ్మనన్న మందటం. తర్వాత బిస్కెట్కి మందని ప్రేమ నిమ్మనన్న యాంతటం ఆ ప్రేమ మరి దేవుడు మరి మనవటి వండుతో వచ్చరమేనా కాబట్టి నిమ్మనన్న యాందటం. మరి దేవుడిని నమ్ముకుంటారు శాంక యేసు ప్రభు ప్రాంతంతో నాడు మనడు మరి ఒక ప్రశ్న మనం తలుపుకుండా వాళ్ళ బాధ్యతకు మరి ఐక్యత కలిగి మనడు వినాడే. తర్వాత యేసు ప్రభు మందని జాగ్రత్తగా మరి నిమ్మన దయానికి ఇష్టపరుస్తున్నాడే. తర్వాత దేవుడి ప్రేమతని మరి ఏందనానికి నీకు నిమ్మ ఇష్టపరుస్తున్నానే. ఈ 3 విషయం మరి మనడు ఈ 3 విషయం గురించి మాడు ప్రశ్న తలుపుకోండి. ఒకవేళ విశ్వాసుడికి నా మతకుమారుడు మరి ఐక్యత కలిగి మంచి దేవుడు కెత్తాటిగా మరి నాకు దయానికి మన సిద్ధంగా మంచి దేవుడి ప్రేమను ఎందనానికి మన సిద్ధంగా మందవాలి. ఒకవేళ దేవుడిని నమ్ముకుంటా మతుకు నాడే మరి రక్షణ పొందనే రోజు నాడే ప్రతి యేసుక్రీస్తు నీ శంక నా శంక ఉండి ఇద్దరికి ఆశీర్వాదపడి డొల్లించి ఉండు గిరుడు ఖ్యాత్తో బిస్కెట్కి మందన బతుకిదనానికి ఓండు డొల్లి ఎత్తో నిమ్మనన్న బతకనానికి కాబట్టి ఓడి నమ్ముకు మరి బిస్కెట్ మందని బతుకు మిందే ఓండు మందని జాగాతే మరి నిమ్మనన్న మరి మందనానికి అవకాశం మిందే. వాళ్ళకి ఓండు చూపిస్తా ప్రేమెత్తిని నిమ్మ కూడా ఎందనానికి సిద్ధపడకు మరి మాతో కలిసి నేను ప్రాంతంగా దేవుడిని రచిస్తావు. మరి ఇంజరి దాకా మీ అందరూ ఓడుతుంది. మీ అందరికి నాకు వారం కూడా మాట ఓడుకడ దేవుని మాట మన క్యాన్స్ కడ మరి ఇంజడి దాకా మరి యోవాను కుసులు కాబట్టి మరి 17 అధ్యాయం వరకు మాడు మరి ఇలా బైబుల్ స్టడీ కొన్ని విషయాలు అన్ని విషయాలు అయ్యో కానీ మరి కొన్ని విషయాలైనా సరే మనడు నేర్చుకున్నాకి దేవుడు సాయంత్రంతో మరి దేవుడికి వందనాకు మీరు బైబుల్ చదవాటి మరి ఈ వెండరు గురించి మీ లోతురికి బంధువురికి అందరికి మీరు వెళ్ళాటి మరి మీరు దీటి కామెంట్ రాసటి లైక్తో కాబట్టి మీరు షేర్తో కాబట్టి మరి దేవుడు మీ అందరికి దీవిస్తూ చిన్న ప్రాంతం నన్ను ముగిస్తాను. దేవా మీకు వందనకి వచ్చిన నేను మెచ్చి గొప్ప దేవుడిని దేవా మరి నీ ఒకటే మామ ఐక్యత కలిగి మంది నాకు సాయంత్రంగా దేవా ನಿಮ್ಮ మందని జాగ్రత్తనైనా ఆ పరలోక దేశంనైనా మమ్మ నీతో మందవలేని నేను ఇష్టపడుతుంది దేవా నీకు వందనాకు ఆలకి దేవా నీ యొక్క ప్రేమ తిని కూడా మా మీద నాకు సాయంత్రంగా దేవా
మేము ಹೆಚ್ಚು గొప్ప దేవుడిని దేవా. ఆ రోజు మరి విశ్వాసకుని గురించి నీవు నమ్ముతా ప్రతి ఉర్రం గురించి నేను ప్రార్థన తిందేవా నీ కొందనాకు దేవా. మరి నేటి రోజు దేవా మరి బేనత్కు మరి యేసు ప్రభు దేవుడిని తెలుసుకునేలో నేను ఊరు ఊడినోరో వారు నీకైతే అప్పగిస్తాను దేవా. వారం రోజుకి ఊరు కూడా నిజం బాధ తెలుసుకుని నీ పెరిగి వాదనకి సాయంత్రం నేను తిరిగా దేవా. ఓ లోతరుతో కూడా నేను తిరిగా నేను దేవా. ఈ వెళ్ళరి ఆ ప్రోగ్రామ్ నీకైతే అప్పగిస్తాను దేవా. నీ మీద దీవిస్తుంటారు ప్రార్థన వేసి ఎదుగున్నాను దేవా. ఆమేన్. మీ అందరికి వందనాకు దేవుడు మేము దీవిస్తూ